हरे कृष्णा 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 हरे हरे राम हरे राम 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 हरे कृष्ण हरे हरे कृष्णा कृष्ण हरे कृष्णा कृष्ण कृष्ण हरे कृष्णा कृष्णा हरे राम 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 हरे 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 कृष्ण हरे कृष्ण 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 हरे कृष्ण हरे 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 राम हरे राम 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 हरे राम हरे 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 कृष्ण कृष्ण हरे हरे कृष्ण हरे हरे राम हरे राम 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 हरे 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 राम हरे कृष्ण हरे कृष्ण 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 हरे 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 राम राम हरे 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 कृष्ण हरे ధన్యవాదాలు మాతాజీ ప్రభుజీ అందరికీ హరే కృష్ణ ఈరోజు మనం క్లాస్ స్టార్ట్ చేద్దాం ఇంకా हरे कृष्ण प्रभु जी धन्यवाद प्रणाम प्रभु जी హరే కృష్ణ. నా వాయిస్ ఏమన్నా క్లారిటీగా లేకపోతే మెసేజ్ పెట్టండి. ఇస్కాన్ శ్రీ శ్రీ రాధా గోవిందాలయం మంగళూరు కర్ణాటక వారి తరపున 18 రోజుల్లో భగవద్గీత అవగాహన క్లాసులకి మీ అందరికీ కూడా స్వాగతం. ముందుగా గురు ప్రణామాలు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూప కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీరాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ్చ. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. कृष्ण करुणासिंधो दीनबन्धो जगत्पते गोपेश गोपिका राधा कान्त नमोऽस्तु ते. तप्त काञ्चन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा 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 हरे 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 राम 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 हरे हरे. हरे कृष्णा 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 हरे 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 राम राम हरे हरे. हरे कृष्णा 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 हरे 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 राम राम हरे हरे. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. కృష్ణ ఈరోజు మనం నవమ అధ్యాయం. ఈ అధ్యాయం పేరు రాజవిద్య అంటే పరమ ముఖ్య జ్ఞానం ఏంటనేది మనం చూద్దాం. అంటే ముఖ్యంగా రాజవిద్య అంటే విద్యలోకెల్లా కూడా రాదని, అలాగే రాజగుహ్యం అంటే ముఖ్యం అంటే సీక్రెట్. సీక్రెట్స్ కల్లా టాప్ మోస్ట్ సీక్రెట్ అంటే
పరమ ముఖ్యమైనది. అదేంటనేది చూద్దాం. నిన్న మనం ఏం చూసాం? 7వ అధ్యాయంలో చివరిలో శ్రీకృష్ణ భగవానుడు అంటే అన్యమైన భక్తి చేసే ఆ శుద్ధ భక్తుడు అని చెప్పారు. చీకటి కాలము, వెలుగు కాలము, శుక్లపక్షము, కృష్ణపక్షము, ఇట్లా కొన్ని మార్గాలు అనేవి చెప్పారు. భక్తుడు అనేవాడేంటి? వాటన్నింటినీ కూడా అధిగమించి అతను భగవంతుని చేరుకుంటాడు అని నేను చూసాము. అలాగే అటువంటి శుద్ధ భక్తుడు, అనన్య భక్తుడు ఎలా కావాలో అంటే మనము ఈ యొక్క 9వ అధ్యాయంలో చూస్తాము. అటువంటి శుద్ధ భక్తుడు మనం ఎలా అవ్వాలి, అనన్యమైన భక్తి మనం ఎలా చేయాలి అనేది ఈ అధ్యాయంలో చూద్దాం. నిన్న మనకి భగవంతుడు లాస్ట్ శ్లోకంలో చెప్పారు, వేదేషు యజ్ఞేషు తపస్సు చైవ దానేషు యత్ పుణ్యఫలం ప్రతిష్టం అత్యేతి తత్సర్వమిదం విదిత్వా యోగి పరం స్థానముపైతి చాద్యం. అంటే తపస్సులు, యజ్ఞాలు, దానాలు, వేదాలు చదవడం వీటన్నింటినీ ఆచరించే వాడికంటే కూడా నా శుద్ధ భక్తుడు నాకు చాలా ప్రియమైన వాడు అని భగవంతుడు చెప్పడం. అంటే ఆఖరికి ఆ శుద్ధ భక్తుడు, అనన్య భక్తి అంటే ఎప్పుడు కూడా భగవంతుని యొక్క ధ్యాసలోనే కర్మలు చేసేవాడు ఎవరైతే ఉన్నాడో అతను ఆ యొక్క అన్ని అంటే తపస్సులు చేసిన ఫలితము, వేదాలు చదివిన ఫలితము, అలాగే దానాలు చేసిన ఫలితము, యజ్ఞాలు చేసిన ఫలితము, వీటన్నిటిని అంటే వాటన్నిటిని పొందిన వాడే అవుతాడు అని చెప్తున్నాను అనమాట. ఓకే, హరే కృష్ణ. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ఇప్పుడు ఓకేనా మాతాజీ వాయిస్? ఓకే, హరే కృష్ణ. ఇది వీడియో ఆన్ చేస్తే నెట్వర్క్ ప్రాబ్లం వస్తుంది. ఓకే, హరే కృష్ణ. వీడియో ఆఫ్ చేశాను. శ్రీ భగవానువాచ ఇదం తు తే గుహ్యతమం ప్రవక్ష్యామ్యనసూయవే జ్ఞానం విజ్ఞాన సహితం యజ్ఞాత్వా మోక్షసే శుభాత్. శ్రీ భగవానుడు పలికెను, ఓ అర్జున, నీవు నా పట్ల ఏనాడు అసూయపరుడవు కానందున ఈ అత్యంత రహస్యమైన జ్ఞానాన్ని మరియు అనుభవపూర్వక విజ్ఞానాన్ని నేను నీకు తెలియజేస్తాను. ఇది తెలుసుకున్న నీవు భౌతిక కష్టాల నుండి ముక్తిని పొందుతావు. ఇక్కడ మనం కొన్ని పదాలను చూడొచ్చు. అంటే గుహ్యతమం, అనసూయ అంటే అసూయ లేనివాడు. ముఖ్యంగా మనం ఏంటంటే మనకి సంస్కృతంలో కొన్ని పదాలు అనేవి ఉంటాయి. వాటికి సంబంధించిన మనము కొన్ని అర్థాలను చూద్దాం. ఇక్కడ గుహ్యాత్, గుహ్యతరం, అలాగే గుహ్యతమం. అంటే గుహ్యాత్ అంటే ఏంటంటే సీక్రెట్, అంటే రహస్యమైనది. గుహ్యతరం అంటే అతి రహస్యమైనది. గుహ్యతమం అంటే అన్నింటికంటే పరమ రహస్యమైనది, అత్యంత రహస్యమైనది అని ఇక్కడ చెప్తున్నారు. హరే కృష్ణ. ఇప్పుడు కూడా రావట్లేదా మాతాజీ నా వాయిస్? ఎవరైనా అన్మ్యూట్ చేసుకోండి. ఎవరైనా వాయిస్ క్లియర్ మెసేజ్ పెట్టండి. వస్తుంది ప్రభుజీ, బానే ఉంది. ఒక్కొక్కసారి ఆగిపోతుంది ప్రభుజీ. ఓకే ఓకే, వీడియో ఆన్ చేశాను. ఏదైనా ఆడియో కనుక ప్రాబ్లం ఉంటే మీరు చెప్పండి, నేను వీడియో ఆఫ్ చేస్తాను. వీడియో ఆఫ్ చేస్తే బాగానే వస్తుంది. ఇప్పుడు ప్రభుజీ, ఇప్పుడు ఓకేనా? ఇప్పుడు క్లియర్గా ఉందా? ఇప్పుడు క్లియర్ గానే వస్తుంది ప్రభుజీ, క్లియర్ ఉంది ప్రభుజీ. ఓకే మాతాజీ, వాయిస్ కనుక రాకపోతే కొంచెం చెప్పండి, నేను వీడియో ఆఫ్ చేసి చెప్తాను. ఎందుకంటే వీడియో ఆన్ చేసి చెప్తే మనకి కొంచెం నేను చెప్పేది మీకు ఇంకా క్లియర్గా అర్థమవుతుంది అనేది నా ఉద్దేశం అన్నమాట. కాబట్టి ఇక్కడ గుహ్యాత్ అంటే చాలా రహస్యమైనది, అలాగే గుహ్యతరం అంటే అతి రహస్యమైనది, గుహ్యతమం అంటే చాలా అంటే టాప్ మోస్ట్ అన్నమాట. చాలా చాలా అత్యంత రహస్యమైనది, పరమ రహస్యమైనది అని చెప్తున్నారు.
మరి అటువంటి జ్ఞానాన్ని అర్థం చేసుకోవాలంటే వినేవాడికి కూడా అర్హత ఉండాలి కదా. ఆ అర్హత ఏంటి అనేది ఇక్కడ మనం చూస్తే ప్రవక్ష్యాం ప్రవక్ష్యామి అనసూయవే అంటే నీకు అనసూయవే అంటే నీకు అసూయ లేదు. ఎందుకు? ఎవరి పట్ల అసూయ లేదు? భగవంతుని పట్ల అసూయ లేదు. అందుకే మనకి చాలా మందికి మనం మ్యూట్ లో ఉండండి ప్రభుజీ. హరే కృష్ణ. మీరే మీరే మ్యూట్ చేసేసుకోండి. ఏదన్నా నా వాయిస్ కనుక రాకపోతే అన్మ్యూట్ చేసుకుని ఎవరైనా ఒకళ్ళు చెప్పండి. అంటే ఇక్కడ ఏం చెప్తున్నారు? అనసూయవే అని. కాబట్టి అంటే అసూయ లేని వారికి ఈ భగవద్గీత అనేది అర్థమవుతుంది. మనం కూడా ఏంటంటే మీ అందరికీ అనుభవమే నాకు తెలిసి. ఫస్ట్ మనం భగవద్గీత బుక్ కొంటాం. అంటే ఎవరో ఒకరు చెప్తారు భగవద్గీత మనం చదువుకోవాలి, భగవద్గీత గురించి తెలుసుకోవాలి, వినాలి అని. సరే అని మనం భగవద్గీత బుక్ తీసుకొస్తాం ఇంటికి. కొంతమంది ఏమో పూజ గదిలో పెడతారు, కొంతమంది ఏమో స్టార్ట్ చేస్తారు. కొంత చదివిన తర్వాత ఇది నాకు అర్థం అవ్వట్లేదు, లేకపోతే ఇది మనకు సంబంధించింది కాదు అని పక్కన పెట్టేస్తారు. కొంతమంది ఎంతో కొంత చదువుతారు, తర్వాత పక్కన పెట్టేస్తారు అనమాట. మ్యాక్సిమం అందరికీ కూడా మనకి ఇది అనుభవమే. అందుకే ఇక్కడ ఏమని చెప్తున్నారు? అనసూయవే అంటే భగవంతుడు చెప్పే ఆ జ్ఞానాన్ని మనం వినాలి అంటే మనకు కూడా అర్హత సంపాదించాలి. ఆ అర్హత ఏంటి అంటే గురు శిష్య పరంపరలో ఎవరైతే ఉన్నారో అంటే ఒక గురువు ద్వారా మనం వినాలి. అప్పుడే మనకి ఆ భగవద్గీత అనేది అర్థమవుతుంది. లేకపోతే ఏమవుతుందంటే మనకి ఉన్న జ్ఞానంతో మనం వినాలి, మనం తెలుసుకోవాలి అంటే అది మనకి అర్థం కాదనమాట. ఎందుకు అంటే గురువులు మనం చూసాము, తద్విద్ది ప్రణిపాతేన పరిప్రశ్నేన సేవయ ఉపదేక్షంతితే జ్ఞానం జ్ఞానిన తత్వదర్శిన. ఆ గురువు ఎవరైతే ఉన్నారో వాళ్ళు ఆల్రెడీ తత్వాన్ని దర్శించి ఉన్నారు కాబట్టి వాళ్ళు మనకి చెప్పగలరు ఆ తత్వాన్ని. మనం వాళ్ళ దగ్గర ఎలా ఉండాలి? ఒక సేవకునిలాగా వాళ్ళకి సేవ చేస్తూ మనకి ఏమీ తెలియదు అన్నట్లుగా వాళ్ళు ఏదైతే మనకి చెప్పాలని చూస్తున్నారు మనం దాన్ని అర్థం చేసుకోవడానికి మనవంతుగా ప్రయత్నం చేయాలన్నమాట. అలాగే భగవంతుడు కూడా ఇక్కడ చెప్తున్నారు, ఓ అర్జున నేను నీకు ఇంకా చాలా చాలా రహస్యమైన సీక్రెట్స్ ని చెప్తున్నాను, నువ్వు విను. ఎందుకు అంటే నేనంటే నీకు అసూయ లేదు కాబట్టి, నేను చెప్పేదాన్ని నువ్వు అర్థం చేసుకోగలవు కాబట్టి నేను నీకు చెప్తున్నానని చెప్తున్నారు. మనకు ఆల్రెడీ 4వ అధ్యాయంలో చెప్పారు జ్ఞానయోగం గురించి, మళ్ళీ కొంత 7వ అధ్యాయంలో చెప్పారు. ఈ 7వ అధ్యాయానికి కంటిన్యూషన్ మళ్ళీ ఇక్కడ 9వ అధ్యాయంలో చెప్తున్నారు అనమాట. అంటే మనకి ఇంతకు ముందు కూడా చూసాం మనం, మనకి భగవంతుడు మనకి దర్శనం కావాలి అంటే మనకి భౌతికంగా ఉండే మహామాయ, అలాగే ఆంతరంగికంగా ఉండే యోగమాయ. కాబట్టి మనం ఈ యొక్క ఆ తెరల్ని దాటుకుని ముందుకు వెళ్ళాలన్నమాట. మనకు ముందుండే మహామాయ మనం ఎలా అయినా కష్టపడి దాటినా కూడా మళ్ళీ ఆ యోగమాయ అక్కడ భగవంతుడే మనకి కరుణ చూపించి మనకి ఆయన యొక్క దర్శనాన్ని ఇస్తారు. అది ఎప్పుడు తొలగాలి అంటే మనకి భక్తి పరిపూర్ణంగా ఎప్పుడైతే వస్తుందో అప్పుడు మనము తెలుసుకుంటాము, అలాగే మనము భగవంతుణ్ణి చూడగలుగుతాము. కాబట్టి ఈ యొక్క రాజవిద్య అంటే భగవంతుడు చెప్పే ఈ రాజవిద్యని మనకి తెలుసుకోవాలి అంటే మనం చాలా శ్రద్ధగా వినాలి. కాబట్టి ఇది సీక్రెట్ కాబట్టి అర్థం చేసుకోవడానికి ప్రయత్నం చేయాలి. చూద్దాం ఇప్పుడు ఇంకా ఏం చెప్తున్నారు అనేది. ఇక్కడ ఇంకేం చెప్తున్నారు? శ్రీకృష్ణ భగవానుడు నేనంటే నీకు అసూయ లేదని చెప్తున్నారు. అసూయ అంటే ఏంటి? కృష్ణ మీకు చాలా ఐశ్వర్యం ఉంది, మీకు చాలా మంది భార్యలు ఉన్నారు, మీకు చాలా ధనం ఉంది, ఇవన్నీ కూడా మనం అనుకుంటూ ఉంటాము. అదంతా కూడా నాకు ఇష్టమే, కానీ నీకు మాత్రమే ఉంది కదా, నాకు లేదు అని ఎవరైతే అట్లా అనుకుంటారో వాళ్ళకి అసూయ ఉన్నట్టు అనమాట. మనకి అసూయగా చూస్తే ఎవరు వస్తారు? శిశుపాలుడు చూస్తే ఎప్పుడు కూడా భగవంతుని పట్ల అసూయ పడుతూ ఉంటాడు. అదే ఈ కాలంలో కూడా చాలా మంది అనమాట, మీ కృష్ణుడు ఏం చేశాడు లేకపోతే ఏవేవో మాట్లాడుతూ ఉంటారు. ఎందుకంటే వాళ్ళకి కృష్ణుడు అంటే అసూయ. ఎందుకంటే మరి నాకు ఆయనకు ఉండి నాకు లేవు అంటే మరి ఆయన చిన్నప్పుడే గోవర్ధనగిరి పర్వతాన్ని చిటికిన వేల మీద లేపి పట్టుకున్నారు. మరి వీళ్ళు అది చేయగలరా? అది చేయలేరు. మరి చాలా మంది అసురులను చంపగలిగారు, మాయాసురుల్ని. మరి వీళ్ళందరంతా చేయగలరా? చేయలేరు అనమాట. కానీ అర్జునుడు చూడండి, శరణాగతి పొంది మీరు ఏం చెప్తే నేను అది చేయడానికి రెడీగా ఉన్నానని అసూయ లేకుండా భగవంతుడు చెప్పేదంతా కూడా వింటూ ఉన్నారు. అలాగే చాలా మంది భగవంతుడి గురించి చెప్తూ ఉంటారు, ఆయన తన లీలల గురించి అర్థమయ్యేలా చేస్తూ ఉంటారు. అర్జునుడు అసూయ లేనివాడు లేదా శత్రుత్వం లేనివాడు మరియు కృష్ణుడిలో ఉన్న దోషాలని చూడడు కాబట్టి అతడు శ్రీకృష్ణుడికి అర్థం చేసుకోగల శక్తి ఉందన్నమాట. అలాగే మనం నిన్న చూసాము అంత్యకాలే నారాయణ స్మృతి. ఆ 8వ అధ్యాయానికి కంటిన్యూషన్ గా ఇంకా చెప్తున్నారంటే
ఎలా అయితే ఆ అంత్యకాలంలో మరి మనకి ఆ నారాయణ స్మృతి కూడా ఎలా వస్తుంది అనేది మనం వచ్చే శ్లోకాల్లో చూడవచ్చు. గుప్త జ్ఞానం యొక్క ఇక్కడ ఏం చెప్తున్నారు, గుప్త జ్ఞానం యొక్క దశలు ఏంటనేది ఇక్కడ చెప్తున్నారు. రహస్యమైనది అనమాట. ఆ రహస్యమైనది ఏంటి, గుహ్యాత్ అనేది మనం చూసాం కదా. ఈ చాప్టర్ 7, 8 అంటే నాలెడ్జ్ ఆఫ్ భక్తి అనమాట. అంటే ఏంటంటే సారీ 2 నుంచి 6 అధ్యాయాలు అనమాట. గుహ్యాత్ అంటే నాలెడ్జ్ ఆఫ్ మ్యాటర్ అండ్ స్పిరిట్ లిబరేషన్, అంటే ఈ దేహం గురించి అలాగే ఆత్మకి, ఈ దేహానికి ఆత్మకి ఉన్న వ్యత్యాసం గురించి తెలుసుకోవడమే గుహ్యాత్ అనమాట. అలాగే గుహ్యతమ అంటే ఏంటంటే అతి రహస్యమైనదని చూసాం కదా. భక్తియుత సేవ యొక్క జ్ఞానం అంటే కృష్ణ సంబంధం, కృష్ణుడు ఎవరు, నేనెవరిని, ఆయనకి నాకు ఉన్న సంబంధం ఏమిటి అని తెలుసుకోవడం గుహ్య తరం. లాస్ట్ ఏంటి, గుహ్యతమం. ఇది ఈ 9th చాప్టర్ అన్నమాట. అంటే శుద్ధ భక్తియుక్త సేవ మరియు కృష్ణుని ప్రతిస్పందన. అంటే మనం భగవంతునికి మనకి సంబంధం తెలుసుకున్నాం కాబట్టి మనం ఏం చేయాలి, సేవ చేయాలని తెలుసుకుని భగవంతునికి సేవ చేయడమే అత్యంత రహస్యమైనది. అప్పుడు మనం భగవంతుని యొక్క లోకానికి చేరుకోగలుగుతామని చెప్తున్నారు. రాజవిద్యా రాజగుహ్యం పవిత్రమిద ఉత్తమం ప్రత్యక్షావగమం ధర్మ్యం సుసుఖం కర్తుమవ్యయం. ఈ జ్ఞానం విద్యలలో రాజు, అందుకే రహస్యాలన్నింటిలో అత్యంత రహస్యమైనది రాజగుహ్యం. ఇది పరమ పవిత్రమైన జ్ఞానం. ఇది ప్రభుజీ ఏదో వాయిస్ బ్రేక్ ఆశ అవుతుంది ప్రభుజీ. ఓకే మాతాజీ, సారీ, హరే కృష్ణ. ఇది పరమరహస్యమైన జ్ఞానం. ఇది ఆత్మ యొక్క ప్రత్యక్ష అనుభూతిని స్పష్టమైన అవగాహన ద్వారా ఇస్తుంది. కాబట్టి ఇది ధర్మం యొక్క పరిపూర్ణత. ఇది నిత్యమైనది మరియు సంతోషంగా నిర్వహింపదగినది. మనకి విద్య అంటే ఏంటి, అవిద్య అంటే ఏంటి అనేది ఈశోపనిషత్తులో చెప్తారు. మనం కూడా చూసాం కదా, ఈశావాస్యమిదం సర్వం అనే ఒక మంత్రాన్ని. అటువంటి ఉపనిషత్తులలో చాలా ముఖ్యమైన ఉపనిషత్తు ఈశోపనిషత్తులు. అక్కడ చెప్తారనమాట, విద్య ఏ విద్య అయితే మనల్ని భగవంతుడి దగ్గరకు చేరుస్తుందో అది నిజమైన విద్య. కాబట్టి ఈ విధంగా చూస్తే భగవద్గీతే అన్ని విద్యల్లోకెల్లా పెద్ద విద్య. అందుకే దీన్ని రాజవిద్య అని చెప్తున్నారు. అందులో రాజవిద్య అనేది ఇంకా పెద్ద విద్య. అంటే మనం స్కూల్స్లో కాలేజీల్లో చదువుతూ ఉన్నాం కదా, అది నిజమైన విద్య కాదు. దీన్ని ప్రత్యక్షంగా అనుభూతం కూడా చేసుకోవచ్చు అని చెప్తున్నారు. ఎందుకంటే మనం అనుభవించవచ్చు దాన్ని. ఆ రాజవిద్యను మనం అర్థం చేసుకుని మనం ప్రయత్నం చేసి దాన్ని ఆచరణలో పెట్టగలిగితే ప్రత్యక్షంగా దాన్ని అనుభవించవచ్చు కూడా అని కూడా చెప్తున్నారు. ఎలా, సంతోషంగా, సుసుఖం, సంతోషంగా దాన్ని మనం నిర్వహించవచ్చు. అవ్యయం, ఇక్కడ మనం చూస్తే కర్తం అవ్యయం. వ్యయం అంటే ఏంటి, వ్యయం కానిది. వ్యయం అంటే ఖర్చు. అవ్యయం అంటే అది ఖర్చు అవ్వదు. మనం ఎంత తెలుసుకుంటే అంత మనకి అర్థమవుతూ ఉంటుంది, మనకి ఇంకా అంత వస్తూ ఉంటుంది. దానికి నాశనం అనేది లేదు. అది అవ్యయం అంటే క్షయం కానిది, నాశనం లేదు దానికి అని ఇక్కడ భగవంతుడు చెప్తున్నారు ఈ రాజవిద్య అనే భగవద్గీత యొక్క విద్యకి. అందుకే మనకున్న ఈ యొక్క అన్ని విద్యల్లోకెల్లా గీతా నాలెడ్జ్ అనేది చాలా ఉత్తమమైనది, ఉన్నతమైనది అని మనం తెలుసుకోవాలి. రాజవిద్య అన్ని విద్యలకెల్లా రారాజు. ముఖ్య యుగం అత్యంత రహస్యమైనది, పవిత్రమైనది, ఉత్తమం, సర్వోన్నతమైనది. ధర్మ్యం అది ధర్మం అనమాట. అవ్యయం శాశ్వతమైనది. ప్రత్యక్షావగమం మనం ప్రత్యక్షంగా గమనించగలిగేది, అలాగే నేరుగా అనుభవించగలిగేది. సుసుఖం అది మనం చాలా కష్టం అనుకుంటే చాలా కష్టం, కాబట్టి చాలా మనం ఆచరించగలిగితే చాలా సులువైనది. మరి ఈ జ్ఞానాన్ని అర్థం చేసుకోవడానికి ఉండవలసిన 2 అర్హతలు ఏమిటి అంటే అసూయ లేకుండా ఉండడం, ఆల్రెడీ భగవంతుడు చెప్పారు. అలాగే భగవంతుడి మీద శ్రద్ధ అంటే విశ్వాసం ఉండాలి. అశ్రద్ధధాన పురుష ధర్మస్యాస్య పరంతప అప్రాప్య మాం నివర్తంతే మృత్యు సంసార వర్త్మని. ఓ శత్రువులను జయించేవాడా అంటే అర్జున, ఈ ధర్మం అంటే ఏంటి, భక్తియుత సేవ యందు విశ్వాసం లేని జనులు నన్ను పొందజాలరు. అంటే ఎవరికైతే ఈ భక్తియుక్త సేవ మీద విశ్వాసం లేదో, భగవంతుని మీద విశ్వాసం లేదో, వాళ్ళు ఆటోమేటిక్గా భగవంతుణ్ణి పొందలేరు. అందువలన వారు పదే జనన మరణ చక్రంలో ఈ లోకానికి తిరిగి వస్తుంటారు. పునరపి జననం పునరపి మరణం, ఇక్కడెక్కడే తిరుగుతూ ఉంటారు. ఎలా అయితే ఒక రంగుల రాట్నం పైకి కిందికి తిరుగుతూ ఉంటుందో ఇక్కడే తిరుగుతూ ఉంటారని చెప్తున్నారు. అంటే ఎవరికైతే పూర్తి నమ్మకం భగవంతుని మీద ఉండదో, అంటే అంటూ ఉంటారనమాట, భగవద్గీత ఇలా చెప్పారు కదా అంటే, సరే చూద్దాం, ఇప్పుడు కాదు, నా వయసు ఇంకా టైం ఉంది, చేయొచ్చులే
అంటారనమాట. ఆ రకంగా అనుకునేవాళ్ళు. వాళ్ళు ఈ జన్మ, మృత్యు, జర, వ్యాధి అనే ఈ సైకిల్ అంటే ఈ సర్కిల్లోనే చిక్కుకోనే ఉంటారు. అంటే ఏంటంటే భగవంతుని మీద వాళ్ళకి పూర్తి నమ్మకం అనేది ఉండదు. అందుకే మనకేం చెప్తున్నారు? పూర్తి నమ్మకం అనేది ఉండాలి. అలాగే భక్తి ఎంతో ఆనందదాయకమైనప్పటికీ విశ్వాసం లేని వాళ్ళకి ఏంటి? అసూయపరులకి వాళ్ళు ఆ బాధ్యత ఉండదు వాళ్ళకి. ఆ సేవ అనేది వాళ్ళు చేయలేరు. కాబట్టి వాళ్ళు శ్రీకృష్ణుని పొందాలనే వాళ్ళ యొక్క ఆ లక్ష్యాన్ని కూడా పెట్టుకోలేరు. కాబట్టి వాళ్ళు ఎంతసేపు కూడా ఈ జీవితంలో టెన్షన్స్ అనేవి పడుతూనే ఉంటారు. మయా తతమిదం సర్వం జగదవ్యక్తమూర్తినా మత్స్థాని సర్వభూతాని నచాహం తేష్వస్థితః. ఈ సమస్త విశ్వము నా అవ్యక్త స్వరూపంచే వ్యాపింపబడి ఉన్నది. సమస్త ప్రాణులు నాయందే స్థితమై ఉన్నాయి, కానీ నేను వాటి యందు స్థితుడను కాను. ఇక్కడ మనం చాలా జాగ్రత్తగా వినాలి. దీన్ని ఏమంటారంటే చైతన్య మహాప్రభులు వారు చెప్తారు అచింత్య భేద భేద తత్వం అని. అంటే అవ్యక్త రూపంలో ఉన్నానని చెప్తున్నారు భగవంతుడు. భౌతికమైన ఇంద్రియాలకు మనకి కనిపించకుండా ఉన్నారు, కానీ నేను వాటి యందు లేను. అంటే వాటిపై ఆధారపడి నేను ఉండలేదు. నేను వాటికి అతీతంగా ఉన్నాను. ఎందుకంటే అతడు పూర్తిగా స్వతంత్రుడై ఉన్నాడు మరియు దేనికి అంటక వాటికి అతీతంగా ఉన్నాడు. ఎగ్జాంపుల్గా ఒక రాజు గనక ప్రభుత్వానికి అధిపతిగా ఉన్నాడు. అలాగే అతని యొక్క అండర్లో కొన్ని మంత్రి శాఖలు కూడా ఉంటాయి కదా. అవి అన్నీ కూడా ఆయన యొక్క శక్తులే. ప్రతి శాఖ రాజు శక్తి పైన ఆధారపడి ఉంటుంది. అంటే రాజు ఏది చెప్తే ఆ మంత్రులు కానీ ఆ మంత్రి శాఖలు కానీ అన్నీ అవే చేస్తూ ఉంటాయి అన్నమాట. కానీ రాజు ప్రతి శాఖలోనూ వ్యక్తిగతంగా ఉంటాడని మనకి మనం చెప్పలేము. అంటే ఆయన ప్రతి ఒక్క శాఖ దగ్గరికి అంటే అక్కడ ప్రతి ఒక్క శాఖ అంటే ఇప్పుడు సపోజ్ ఏదన్నా ఆర్థికంగా అవసరమైతే ఆయన దగ్గరికి అందరికీ వెళ్ళి మనీ అనేది ఇచ్చిరాడు అనమాట. ఆటోమేటిక్గా ఆయన యొక్క అండర్లో ఇవన్నీ జరుగుతూనే ఉంటాయి. సంక్షేమ పథకాలు తీసుకుంటే కూడా మనం ఆ రకంగానే జరుగుతూ ఉంటాయి. అంటే పిఎం ఉంటారు, సీఎం ఉంటారు, మిగతా వారి యొక్క అధ్యక్షతని సంక్షేమ పథకాలు మనకి అందుతూ ఉంటాయి అన్నమాట. ఒక రకంగా చెప్పాలంటే ఆయన వాటిలో ఉన్నాడు, ఇంకో రకంగా చెప్పాలంటే ఆయన వ్యక్తిగతంగా వచ్చి మనకి ఇవ్వట్లేదు. అలాగే మనకి నిన్న చూసాము ఆ బ్రహ్మ భువనాల్లోకాహ పునరావర్తినోర్జున మాముపేత్యతు కౌంతేయ పునర్జన్మ న విద్యతే. ఆ బ్రహ్మ భువనాల్లోకాహ అంటే ఏంటి? సత్యలోకము, తపోలోకము, జనర్లోకము, మహర్లోకము, స్వర్గలోకము, భువర్లోకము. మనం ఇక్కడ ఉంటాం మిడిల్లో. ఇవన్నీ కూడా ఊర్ధ్వలోకాలు. ఇక్కడ కింద భూలోకము, సారీ ఈ భువర్లోకం కింద భూలోకం, మనం ఇక్కడ ఉంటాము. దాని కింద అతల వితల సుతల తలాతల మహాతల రసాతల పాతాల అన్నమాట. ఇవన్నీ హైయర్ ప్లానెట్స్, ఇవన్నీ లోయర్ ప్లానెట్స్, మనం మిడిల్ ప్లానెట్ దీంట్లో ఉన్నాము. ఇంకా మనకి మొన్న భగవంతుని యొక్క స్వేద రంధ్రాల నుంచి వచ్చే ఆ బ్రహ్మాండాలు చూసాం కదా. ఆ బ్రహ్మాండం ఒక్కొక్క బ్రహ్మాండం కూడా మళ్ళీ కట్ చేస్తే ఇలా ఆ 14 లోకాలు, అలాగే నక్షత్రాలు, ఇవన్నీ కూడా ఇలా కనిపిస్తూ ఉంటాయి మనకి. నదులు, సముద్రాలు, ఇవన్నీ కూడా. అందుకే మనకి సంకల్పం చెప్పినప్పుడు చెప్తూ ఉంటారు కదా జంబూ ద్వీపే అని. మనం ఆ జంబూ ద్వీపంలో ఉన్నాం. నచమత్స్థాని భూతాని పశ్య మే యోగమైశ్వరం భూతభృన్న చ భూతస్థో మమాత్మా భూత భావన. అయినను సృష్టించబడిన సర్వ ప్రాణులు నాలో స్థిరంగా ఉండవు. నా దివ్యశక్తి యొక్క అద్భుతమును తిలకించుము. నేనే సమస్త ప్రాణుల సృష్టికర్తను, నిర్వాహకుడను. అయినా నేను వాటిచే కానీ లేదా భౌతిక ప్రకృతిచే కానీ ప్రభావితము కాను. అంటే ఈ లోకాలన్నీ కూడా భగవంతుని యొక్క శ్వేతరంధ్రాల నుంచి వచ్చాయి. అనేకమైన విషయాలు అనమాట. కొన్ని కోట్లు అని చెప్తూ ఉంటారు. మళ్ళీ అవి భగవంతుడి చేతనే లయింపబడుతూ ఉంటాయి. సర్వత్రా వీచే ప్రబలమైన గాలి కూడా ఎల్లప్పుడూ ఆకాశంలోనే స్థితమై ఉన్నట్లు సర్వ ప్రాణులు కూడా ఎల్లప్పుడూ నాయందే స్థితమై ఉంటాయి. అంటే మనం ఆయన్ని దాటి బయటికి పోలేము. మనం ఆయనలోనే, ఆయన యొక్క విరాట్ రూపము ఈ లోకాలన్నీ కూడా. కాబట్టి ఆయన నుంచి వచ్చిన బ్రహ్మాండంలోనే మనం ఉన్నాము. ఆయనకి అతీతంగా మనం ఉండలేము. సర్వభూతాని కౌంతేయ ప్రకృతిం యాంతి మామికాం కల్పక్షయే పునస్తాని కల్పాదౌ విసృజామ్యహం. ఓ కుంతీపుత్ర, ఓ కుంతీ కుమార, కల్పాంతమున అన్ని జీవులు నా ప్రకృతిలోకి ప్రవేశిస్తాయి మరియు
మరొక కల్పం ప్రారంభంలో నా శక్తి ద్వారా నేను వాటిని మళ్ళీ సృష్టిస్తాను. నిన్న కల్పము అంటే ఏంటో చూసాం కదా, చెప్పండి ఎవరైనా కల్పము అంటే. కల్పము అంటే బ్రహ్మదేవునికి ఏంటి? కాలాలు సరే ఉమ్, 4 మహాయుగాలు, కాదు మాతాజీ, కల్పము అంటే 1000 మహాయుగాలు ఆ బ్రహ్మకు 1000 మహాయోగాలు. 1000 బ్రహ్మదేవునికి ఒక మహాయుగాలు. పగలు, అలాగే బ్రహ్మదేవునికి ఒక రాత్రి కూడా పగలు మళ్ళీ రాత్రి. బాగా డెవలప్ అయిన హరే కృష్ణ, హరి బోల్. కాబట్టి ఆ కల్పాంతమున అంటే బ్రహ్మదేవుని పగలైపోగానే జీవులందరూ కూడా ప్రకృతిలోకి, రాత్రి అయిపోగానే ప్రకృతిలోకి ప్రవేశిస్తాయి. మరియు మరొక కల్పం ప్రారంభంలో నా శక్తి ద్వారా నేను మళ్ళీ వాటిని సృష్టిస్తాను. ఎప్పుడైతే ఆయనకి రాత్రి అవుతుందో వెళ్ళిపోతాయి, అవ్యక్తంగా అంటే కనిపించకుండా వెళ్ళిపోతాయి. మళ్ళీ మరొక కల్పం ప్రారంభంలో మళ్ళీ భగవంతుడే సృష్టిస్తాను అని చెప్తున్నారు. కాబట్టి సకల జీవులకి ఆది మరియు అంటే వాటిని సృష్టించేది, లయం చేసేది అంతా భగవంతుడి ద్వారానే జరుగుతుందని మనం తెలుసుకోవాలి. మయాధ్యక్షేణ ప్రకృతి సూయతే సచరాచరం హేతునానేన కౌంతేయ జగత్ విపరివర్తతే. ఓ కుంతి కుమారుడా, నా శక్తుల్లో ఒకటైన ఈ ప్రకృతి నా ఆజ్ఞ మేరకు పనిచేస్తూ అన్ని చర అచర జీవులను ఉత్పత్తి చేస్తుంది. దాని పాలనలో ఈ జగత్తు మళ్ళీ మళ్ళీ సృష్టించబడుతుంది మరియు నాశనం అవుతుంది. కాబట్టి ఈ భౌతిక ప్రకృతి మనకి ఎలా చెప్తారు? దుర్గాదేవి. దుర్గము అంటేనే యొక్క ఈ ఇదన్నమాట, అంటే మనకి ఈ బ్రహ్మాండం అన్నమాట. ఆ దుర్గాదేవి ఒక జైలర్ లాగా, మన యొక్క జైలర్ ఎవరు అంటే దుర్గాదేవి. మనం ఇక్కడ ఈ దుఃఖాలయంలో అంటే ఈ జైల్లో ఉంటూ ఇక్కడిక్కడే సంతోషాలను సుఖాలను వెతుక్కోవడానికి ప్రయత్నం చేస్తూ ఉంటాము. కాబట్టి ఆ దుర్గాదేవి కూడా భగవంతుని యొక్క అధ్యక్షణ. అందుకే చెప్తున్నారు మయాధ్యక్షేణ ప్రకృతి, ఈ ప్రకృతి నా యొక్క అధ్యక్షతనే పనిచేస్తూ ఉంది, నా ఆధీనంలోనే ఉంది. ఈ భౌతిక ప్రకృతి పాలనలో జగత్తు మళ్ళీ మళ్ళీ సృష్టించబడుతుంది, అలాగే మళ్ళీ మళ్ళీ లయించబడుతుంది. మూర్ఖులు నన్ను పరిహసిస్తారు. అవజానంతి మా మూఢ మానుషీం తనుమాశ్రితం పరం భావమజానంతో మమ భూత మహేశ్వరం. నేను మనుష్య రూపంలో అవతరించినప్పుడు మూఢులు నన్ను గుర్తించలేకున్నారు. సకల భూతములకు మహేశ్వరుడు నా వ్యక్తిత్వం యొక్క దివ్యత్వం వారికి తెలియదు. అంటే ఇక్కడ మనకి కొంతమంది మూర్ఖుల గురించి చెప్తున్నారు. ఎవరైతే తెలివిలేని వాళ్ళు ఉంటారో వాళ్ళు ఏమనుకుంటారు, అతను భగవంతుడు ఎలా అవుతారు, కృష్ణుడు భగవంతుడు ఎలా అవుతాడు. అవజానంతి మామూడ అంటే వాళ్ళు తెలుసుకోలేరు, మూడులుగా ఉన్నారు. అవజానంతి తెలుసుకోలేకపోతున్నారు. జానాతి అంటే తెలుసుకోవడం, అవజానంతి అంటే తెలుసుకోవడానికి కూడా ప్రయత్నించకపోవడం. మూర్ఖులు తెలుసుకోలేరు, ఎందుకంటే వాళ్ళకి ఆ యొక్క మాయ అపహరించబడి ఉంది. మనం 7వ అధ్యాయం చూసాం కదా, మాయాపహృత జ్ఞాన అని. ఆ మాయ చేత వాళ్ళ యొక్క ఆ తెలివి అంతా కూడా అపహరించబడిపోయి ఉంది. కాబట్టి భగవంతుడు కూడా సామాన్య మానవుడు అని అనుకుంటూ ఉంటారు. ఉదాహరణకి ఇక్కడ మనం చూస్తే శిశుపాలుడు. శిశుపాలుడు ఆ రాజసూయ యాగంలో భీష్ముడు కూడా చెప్తారు ఆఖరికి, ఇక్కడ పరమాత్మ ఉన్నారు, అతనికే అగ్రతాంబూలం ఇవ్వాలి అని కృష్ణుడికే ఇవ్వమని చెప్తారు. కానీ శిశుపాలుడు అడ్డు చెప్తాడు. అతను కూడా అసురు ప్రవృత్తి గలవాడు అనమాట. అతనికి ఏంటంటే భగవంతుడు తన కళ్ళెదుటిగా ఉన్నా కూడా ప్రతిసారి అతన్ని అవమానించాలని చూస్తూ ఉంటాడు. భగవంతుడు అంటే అసూయ కలిగి ఉంటాడు. 100 తప్పుల వరకు క్షమించి 100 తప్పులు కాగానే భగవంతుడు అతన్ని శిక్షిస్తారనమాట. ఎల్లప్పుడూ అటువంటి వారికి వినాశనం జరుగుతూనే ఉంటుంది అని చెప్తున్నారు. ఇంకా ఎగ్జాంపుల్ చూడవచ్చు మనం. దుర్యోధనుడు ఎప్పుడైతే కృష్ణుడు పాండవుల తరపున రాయబారానికి వెళ్తారు కదా, శాంతి రాయబారానికి సందేశం తీసుకుని వెళ్తారు. ఓ దుర్యోధన, ఓ ధృతరాష్ట్ర, అక్కడ ఉన్న వాళ్ళ పెద్దలందరికీ చెప్తారనమాట, పాండవులకి యాక్చువల్గా అయితే అర్ధరాజ్యం ఇవ్వాలి, లేకపోతే వాళ్ళ రాజ్యం వాళ్ళకి ఇచ్చేయాలి, కనీసం అర్ధరాజ్యం ఇవ్వాలి. అది కూడా కుదరదు అంటే కనీసం 5 గ్రామాలు ఇవ్వండి. ఎందుకంటే వాళ్ళు రాజ్యమే చేసుకోవాలి, వాళ్ళ క్షత్రియులు కాబట్టి. కాబట్టి వాళ్ళకి 5 గ్రామాలన్నా ఇవ్వండి అంటే అప్పుడు దుర్యోధన అంటాడు, 5 గ్రామాలు కాదు కదా, సూది మొనమోపినంత స్థలం కూడా నేను వాళ్ళకి ఇవ్వను అని. ఎందుకు? ఆఖరికి కృష్ణుడిని కూడా సామాన్య మానవుడిలాగా భావించి అతని యొక్క అహంకారంతో బంధించాలని పెద్ద పెద్ద ఇనుప సంఖ్యలు తెప్పిస్తాడు. కానీ ఆల్రెడీ భగవంతుడు అసలు జన్మించిందే ఎక్కడ, అవతారం తీసుకుందే చెరసాలలో. అతన్ని చెరసాలలో పెట్టాలని చూస్తాడు ఆ చైన్లతో కట్టివేసి.
అక్కడ పాక్షికంగా ఆయన యొక్క విశ్వరూపం చూపించి ఆ చైన్స్ ఊనే అట్లా తుంచి పడేస్తారనమాట భగవంతుడు. కాబట్టి ఎవరికి వాళ్ళు ఎవరైతే వాళ్ళ ఆ మాయ చేత వాళ్ళ జ్ఞానం అపహరించబడిందో వాళ్ళకి భగవంతుడు అర్థం కారనమాట. కాబట్టి ఇంకా మనం చూస్తాము రావణాసురుడు, హిరణ్యకశిపుడు, వీళ్ళందరికీ కూడా మనకి ఇప్పుడు కాలంలో చూస్తే మనం ఏదైనా సపోజ్ ఇప్పుడు రాష్ట్రపతి ఒక జైల్లో ఉండే ఖైదీలను చూద్దామని వస్తే ఆ జైల్లో ఉండే ఖైదీలకి తెలియదు. వాళ్ళు కూడా ఏమనుకుంటారు, వాళ్ళకి రాష్ట్రపతి అంటే ఎవరు తెలియదు, లేకపోతే ఎవరైనా మంత్రి వచ్చాడు వాళ్ళకి తెలియదు అనుకోండి. అంటే వాళ్ళు లోపలే ఉంటున్నారు కానీ బయట విషయాలు తెలియదు అనుకోండి. అప్పుడు వచ్చింది ఎవరో, వాళ్ళు కూడా ఏదో తప్పు చేసినట్టున్నారు, అందుకే ఇక్కడికి వచ్చారని ఆ ఖైదీలు భావిస్తూ ఉంటారంట. అట్లా ఉంటుందన్నమాట. అంటే ఏదో దొంగ వచ్చాడు, ఏదో తప్పు చేసి వచ్చాడు, ఇతనికి కూడా శిక్ష పడినట్లు ఉంది అని అట్లా మూర్ఖంగా ఆలోచిస్తారు. అట్లా భగవంతుడు కూడా ఏంటి, ఈ లోకానికి చెప్తారు కదా, సంభవామి యుగే యుగే, ఆ శిష్ట రక్షణ కోసము దుష్ట శిక్షణ కోసం వస్తూ ఉంటారు. అది అర్థం కాక మనందరం ఏమంటూ ఉంటాము, ఆయన సామాన్య మానవుడు అని ఆ జ్ఞానం అపహరించబడిన వాళ్ళు అంటూ ఉంటారు, అసురీ ప్రవృత్తి కలిగిన వాళ్ళు అంటూ ఉంటారు. మోఘ కర్మాణో మోఘ జ్ఞాన విచేతసః రాక్షసీమాసురీం చైవ ప్రకృతిం మోహినీం శ్రితాః. అలా కలత చెందిన వారు రాక్షస మరియు నాస్తిక దృక్పథాలచే ఆకర్షితులవుతారు. ఇందాక చెప్పినట్లు ఆ వారి గురించి చెప్తున్నారనమాట. ఆ భ్రమలో ఉన్న స్థితిలో విముక్తి కోసం వారి ఆశలు, వారి కామ్యకర్మలు మరియు వారి జ్ఞాన సంస్కృతి అన్నీ వ్యర్థమవుతాయి. ఎందుకంటే భగవంతుని తెలుసుకోలేకపోతే మనకి ఎన్నున్నా కూడా అవంతా కూడా భ్రమ, మనమేదో అనుకుంటూ ఉంటాం. అందుకే మనకి శ్రీపాద శంకరాచార్యులు వారు చెప్తారు కదా, మా కురు ధన జన యౌవన గర్వం హరతి నిమేష కాలాత్ సర్వం అని. అంటే మనకున్న ధనము, జనము, యవ్వనము ఇదంతా కూడా ఒక హారతి కర్పూరం ఎంతసేపు అయితే ఉంటుందో అంతసేపట్లో నాశనం అయిపోతుంది అనమాట. అందుకే ఒక పౌండరీక వాసుదేవుడు అని ఒక అతను ఉండేవాడు. అతను కూడా ఏంటి సేమ్ కృష్ణ భగవానుడి లాగా అలంకరణ చేసుకోవడము ఇదంతా చేసుకుని ఆయన నేనే కృష్ణుడిని, నేనే దేవాది దేవుణ్ణి అని చెప్తూ ఉంటారు. ఆఖరికి ఓ కృష్ణ, నువ్వు ఆ సుదర్శన చక్రం నాదే, నువ్వు దొంగిలించావు అని చెప్తారనమాట. సరే తీసుకొని భగవంతుడు ఆయన చక్రం అన్నారు కదా అని ఇచ్చేస్తారు. అది వెంటనే ఆ ఆ అసురుణ్ణి అంటే ఆ యొక్క అతన్ని పౌండరీక వాసుదేవుణ్ణి అతని కంఠాన్ని కట్ చేసేస్తుంది అనమాట. అట్లా తర్వాత ఇప్పుడు ఇక్కడ మహాత్ముల గురించి చెప్తున్నారు. మహాత్మానస్తు మాం పార్థ దైవీం ప్రకృతిమాశ్రితాః భజంత్యనన్యమనసో జ్ఞాత్వా భూతాదిమవ్యయం. ఓ పృథాకుమార, భ్రమపడని వారు మహాత్ములు దైవిక ప్రకృతి యొక్క రక్షణలో ఉంటారు. వారు నన్ను సమస్త సృష్టికి ఆదిమూలమైన దేవదేవునిగా తెలుసుకునే కారణమున వారు పూర్తిగా భక్తి సేవలో నిమగ్నమై ఉంటారు. ఇక్కడ చూడండి, బలరాముడికి అంతా తెలుసు కాబట్టి ఆయనకి భ్రమ లేదు. ఆయన ఒక గొప్ప మహాత్ముడు కాబట్టి దేవదేవుణ్ణి తెలుసుకుని ఉంటారనమాట ఆయన. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే. మరి భగవంతుని యొక్క భక్తులు ఎలా ఉంటారు, పూర్తిగా భక్తియుత సేవలు నిమగ్నమై ఉంటారు. ఎల్లప్పుడూ కూడా భగవంతుడికి ఏమి సేవ చేయాలి అని ఎదురు చూస్తూ ఉంటారు. అలాగే వాళ్ళు దైవీ ప్రకృతిలో ఉంటారు, భౌతిక ప్రకృతి చేత వాళ్ళు నియంత్రించబడరు. ఉదాహరణకి మనం ఇక్కడ ఒక స్టోరీ చూడొచ్చు. మాధవేంద్రపురి అని అతను ఎప్పుడు కూడా భగవంతుని యొక్క నామజపం చేస్తూ ఉండేవాడు అనమాట. ఎక్కడికి వెళ్ళినా అక్కడ జపం చేస్తూ ఉండేవాళ్ళు. అలాగే వెళ్ళిన చోట ఆయన తిరుగుతూ ఎక్కడికైనా వెళ్ళినప్పుడు ఆయనకి ఎవరైనా ఏదైనా తినడానికి ఇస్తే తినేవాళ్ళు, లేకపోతే ఆయన ఉపవాసం ఉండేవాళ్ళు. అయితే ఒక రోజు ఏం జరిగిందంటే, ఆయన బృందావనంలో ఉన్నప్పుడు జపం చేసుకుంటూ ఉంటారు. ఒక చిన్న పిల్లవాడు వస్తాడు, వచ్చి మీరు బాగా ఆకలిగా ఉన్నారు, ఇదిగోండి ఈ కుండలో పాలు ఉన్నాయి తీసుకోండి అంటాడు అనమాట. నీకు ఈ పాలు ఎక్కడి నుంచి వచ్చాయని ఆయన అడుగుతారు. అప్పుడు ఆ పిల్లవాడు, నా దగ్గర కొన్ని ఆవులు ఉన్నాయి, వాటి నుండి పాలు పితికి తీసుకొచ్చాను. ఇక్కడ చూస్తే మీరు ఒక మంచి వ్యక్తిలాగా ఉన్నారు కాబట్టి మీకు ఆకలిగా ఉందని తీసుకొచ్చాను అని చెప్తారు. అప్పుడు ఆయన అనుకుంటారు, అరే ఈ పిల్లవాడు చాలా ముద్దుగా ఉన్నాడు, సరే తీసుకుందామని ఆయన దగ్గర పాలు తీసుకుంటారు. సరే చెప్తారు ఆయనకి, నేను ఇప్పుడు కొంచెం జపం చేసుకోవాలి, నాది ఇంకా జపం కంప్లీట్ అవ్వలేదు, తర్వాత నేను ఈ పాలు భగవంతుడికి నైవేద్యం పెట్టి అప్పుడు తాగుతాను. మరి తర్వాత తాగిన తర్వాత ఈ కుండ
మీకు ఎలా ఇవ్వాలి అంటే అతను చెప్తాడు, సరే పర్వాలేదని మీరు తాగండి, కాసేపు తర్వాత నేను వచ్చి మళ్ళీ దీన్ని తీసుకుంటానని. కొద్దిసేపటి తర్వాత ఆయన యొక్క నామజపం అదంతా పూర్తి అవుతుంది. ఆ పాలను తీసుకుంటారు, కాసేపు విశ్రాంతి తీసుకుందామని పడుకుంటారు. అప్పుడు కల్లో మళ్ళీ ఆ బాలుడే వచ్చి, ఏమయ్యా మాధవేంద్రపురి, నన్ను గుర్తుపట్టలేకపోయావా? నీ శ్యామసుందరుని నేనే, అంటే కృష్ణ భగవాను అని చెప్తారనమాట. అప్పుడు మాధవేంద్రపురి, అయ్యో ఎంత తప్పు జరిగిపోయింది, నేను ఆయన్ని గుర్తుపట్టలేకపోయానని అనుకుంటారు. అప్పుడు కృష్ణుడు, పర్వాలేదు, ఒక ప్రదేశం చెప్పి, అంటే పలానా ప్రదేశం దగ్గరికి వెళ్ళు, అక్కడ బాగా మొక్కలు ఉన్నాయి, ఆ మొక్కల కింద కొద్దిగా నువ్వు కనుక తవ్వావంటే నా యొక్క విగ్రహం కనిపిస్తుంది, అది నువ్వు బయటికి తీసడానికి రోజు పూజలు పునస్కారాలు చెయ్యి అని మొదలుపెట్టు అని ఆయన చెప్తారు. అప్పుడు అతను వెంటనే ఆ ప్రదేశంలో ఉన్న కొంతమందిని తీసుకుని వెళ్ళి ఆ భగవంతుడు ఆ కల్లో చెప్పిన ఆ ప్రదేశానికి వెళ్ళి నిజంగానే అక్కడ చెట్లు అయ్యని తీసేసి కొంచెం తవ్వితే భగవంతుని యొక్క విగ్రహం దొరుకుతాయి అన్నమాట. ఆయన వాటికి రోజు పూజలు చేస్తూ ఉండేవాళ్ళు. అట్లా ఎప్పుడు భగవంతుని యొక్క సేవ భగవంతుడు అట్లా శుద్ధ భక్తులకి ఇస్తూ ఉంటారు. సతతం కీర్తయంతో మాం యతంతశ్చ దృఢవ్రతాః నమస్యంతశ్చ మాం భక్త్యా నిత్యయుక్తా ఉపాసతే. ఈ మహాత్ములు ఎల్లప్పుడూ నా దివ్య లీలను గానం చేస్తూ దృఢ సంకల్పంతో పరిశ్రమిస్తూ వినయంతో నా ముందు ప్రణమిల్లుతూ నిరంతరం వారు నన్ను భక్తితో ఆరాధిస్తుంటారు. అంటే సతతం కీర్తయంతో మాం, ఎల్లప్పుడూ కూడా భగవంతుణ్ణి కీర్తిస్తూ ఉంటారు. యతంతశ్చ దృఢవ్రతాః, కొన్ని కష్టాలు వస్తూ ఉంటాయి కానీ విశ్వాసాన్ని వదలరు, దృఢంగా ఉంటారు. నమస్యంతశ్చ మాం భక్త్యా, నాకు ఎల్లప్పుడు వాళ్ళు నామ జపం చేస్తూ ఉంటారు, నమస్కరిస్తూ ఉంటారు. నిత్యయుక్త ఉపాసతే, నిరంతరం వాళ్ళు నన్నే ఆరాధిస్తూ ఉంటారని చెప్తున్నారు. ఇక్కడ మనం చూస్తే శిల ప్రభుపాదుల వారు అనమాట. ఆయన ఎల్లప్పుడు కూడా ఇవే చేస్తూ ఉండేవాళ్ళు, ఆయనకి వేరే ధ్యాస అంటూ ఏమీ లేదు. ఎల్లప్పుడూ భగవంతుడి గురించిన ఆలోచనే, భగవంతుని యొక్క నామాన్ని జపిస్తూ ఉండేవాళ్ళు. కాబట్టి ఎల్లప్పుడూ భగవంతుని యొక్క నామాన్ని జపిస్తూ ఉండడం, దృఢమైన వాగ్దానంతో విశ్వాసంతో ఉండడం, ప్రణామాలు అర్పిస్తూ ఉండడం, ఎల్లప్పుడూ భగవంతుని యొక్క ధ్యాసలోనే లీనమై ఉండడం, అటువంటి వాళ్ళు నిజమైన మహాత్ములు. ఇంకా చెప్తున్నారు, నేను వేడిని ప్రసాదిస్తాను, నేనే వర్షం ఆపుతాను, వర్షమును కురిపిస్తాను, నేనే అమరత్వమును మరియు నేనే మృత్యు రూపంలో వస్తాను, నేనే శాశ్వతమైన ఆత్మను, తాత్కాలికమైన పదార్థాన్ని అంటే భౌతిక పదార్థాన్ని కూడా నేనే. స్వర్గలోకాలను కోరుకుంటూ వేదాధ్యయనం చేసి సోమరసం త్రాగేవారు పరోక్షంగా నన్నే ఆరాధిస్తారు. పాపాలన్నీ తొలగిపోయి పవిత్రులైన వీరు స్వర్గాధిపతి అయిన ఇంద్రుని పుణ్యలోకానికి వెళతారు మరియు దేవతల విలాసాల భోగాలన్నీ అనుభవిస్తారు. ఇంకా ఇక్కడ ఏం చెప్తున్నారు, ఈ జగత్తు మొత్తానికి మనం చూస్తూ ఉన్నాము, నేనే తండ్రిని అని చెప్తున్నారు, నేనే తల్లిని, మొత్తం నా నుండే వచ్చిందని చెప్తున్నారు. అంటే కొంతమంది అనుకుంటూ ఉంటారు, ఎందుకంటే భగవంతుడు పద్దాక అలా చెప్తూ ఉంటారు, ఆయనకి ఏమైనా ఇగోనా అంటే ఆయన గురించి ఆయన చెప్పుకుంటా ఉంటారు ఎందుకు అని కాదు. ఎందుకంటే సపోజ్ ఈ భౌతిక లోకంలోనే ఒక డాక్టర్ గానో ఒక లాయర్ గానో అంటే ఎంబీబీఎస్ చేస్తేనే పక్కన వాళ్ళు ఎక్కడ చేసింది, లండన్ అయితే లండన్ అని, FRCS ఇట్లా పెట్టుకుంటారు అనమాట, ఏ యూనివర్సిటీలో చదివారు అవన్నీ పెట్టుకుంటూ ఉంటారు. అలాంటిది మరి భగవంతుడు ఇంత చేస్తున్నారు, ఆయన ఇదంతా నా నుంచే వచ్చిందని చెప్తే మనకి అర్థమవుతుంది అనమాట. అంటే మన తండ్రి ఎంత కష్టపడి మనకి ఇదంతా చేస్తున్నారో తెలిస్తే మనకు ఆయన మీద ప్రేమ కలిగి మనము ఆయనను పట్ల ప్రేమతో కలిగి ఉంటాము. లేకపోతే అంత ప్రేమ అనేది ఒక్కొక్కసారి రాదనమాట. కాబట్టి ఇలా ఆయన మనం భగవంతుని యొక్క సేవలోకి వెళ్ళడానికి కొన్ని అవకాశాలు. అందుకే మనకి ఇంకా ఏం చెప్తున్నారు, 9.20 ఇక్కడ శ్లోకం ఇవ్వలేదు, మనము ఆ స్వర్గలోకాలను కోరుకుంటూ వేదాధ్యయనం చేసిన, అలాగే సోమరసం తాగేవారు భగవంతుని పరోక్షంగా ఆరాధిస్తూ ఉంటారు, వాళ్ళ పాపాలను తొలగిపోతాయి, వీళ్ళు స్వర్గాధిపతి అయిన ఇంద్రుని పుణ్యలోకానికి అంటే స్వర్గలోకానికి వెళ్ళి భోగాలన్నీ అనుభవిస్తారు. తర్వాత ఏం జరుగుతుంది, 21వ శ్లోకంలో, తేతం భుక్త్వా స్వర్గలోకం విశాలం క్షీణే పుణ్యే మర్త్యలోకం విశంతి ఏవం త్రయీ ధర్మమను ప్రపన్న గతం కామ కామ లభంతే ఏవం క్షీణే పుణ్యే మర్త్యలోకం విశంతి అని చెప్తున్నారు. అంటే ఎప్పుడైతే మన యొక్క ఆ స్వర్గలోకం యొక్క విశాలమైన భోగాలు అనుభవించడం, అంటే ఇందాక శ్లోకంలో చూసాం కదా, ఆ పుణ్యఫలం అంతా తరిగిపోతుంది, ఆ చేసిన పుణ్యాలకి సుఖం అనుభవిస్తారు అక్కడ, తరువాత వారు తిరిగి భూలోకానికి వస్తారు. ఈ విధంగా భోగ వస్తు ప్రాప్తికై వైదిక కర్మకాండలను ఆచరించేవారు
భూలోకానికి పదే పదే వచ్చి పోతుంటారు. ఇక్కడ అందుకే రంగుల రాట్నం బొమ్మ ఇచ్చారు అనమాట. మనం ఇక్కడ ఉంటాము, పైకి వెళ్తాము స్వర్గలోకానికి, మళ్ళీ కొన్ని లోకాలకి వెళ్తాం, తిరిగి వస్తాం, పాతాళానికి వెళ్తూ ఉంటాం, నరకలోకాలకి, ఇవన్నీ కూడా తిరుగుతూ ఉంటాం అనేది చెప్తున్నారు. అనన్యాశ్చింతయంతో మాం ఏ జనా పర్యుపాసతే తేషాం నిత్యాభియుక్తానాం యోగక్షేమం వహామ్యహం. కానీ నా దివ్య రూపమునే స్మరిస్తూ అనన్య భక్తుల నిమగ్నమై నాయందే మనస్సు నిలిపిన వారికి లేనిదేదో అది సమకూర్చి పెడతాను, మరియు వారికి ఉన్నదాన్ని సంరక్షిస్తాను. అనన్యాస్ చింతయంతో మాం అంటే ఎల్లవేళ ఎవరైతే నన్ను స్మరిస్తూ ఉంటారో వాళ్ళు అనన్యమైన భక్తి పొందుతారు. అప్పుడేమవుతుంది, వారికి లేనిది ఇస్తానని చెప్తున్నారు, ఆల్రెడీ ఉన్నదాన్ని కాపాడుతానని కూడా చెప్తున్నారు. అక్కడికి యోగక్షేమం వహామ్యహం, ఈ స్లోగన్ మనం ఎల్ఐసి దాంట్లో కూడా చూస్తూ ఉంటాము. అలాగే యామునాచార్యుల వారని శ్రీ సాంప్రదాయానికి సంబంధించిన ఒక గొప్ప గురువు ఉన్నారనమాట. రామానుజాచార్యుల వారి యొక్క గురువు. అతను ఒకసారి ఈ శ్లోకం యొక్క భాష రాస్తూ ఉన్నప్పుడు ఆలోచిస్తారు, వహామి అహం అంటే నేనే వస్తాను అని ఇక్కడ రాసుంది, దేవాదేవుడు కృష్ణుడు ఎందుకు రావాలి, ఆయన యొక్క ఎవరో ఒక అనుయాయులను, ఆయన యొక్క ఎవరో ఒకరిని పంపించి ఆ కార్యాన్ని పూర్తి చేయవచ్చు కదా, అట్లా ఉంటుందేమో, ఇది భగవంతుడే స్వయంగా రారేమో అని అనుకుని స్వయంగా రారులే అని ఒక డిసైడ్ చేసుకుని ఆయన అట్లా రాసేసి కొంతసేపు విరామం అంటే నది స్నానంకనేమో వెళ్తారు. తర్వాత వాళ్ళ ఇంటికి ఇద్దరు పిల్లలు వస్తారు, చాలా అందంగా ఉంటారు. వీళ్ళ ఇంట్లో చాలా వస్తువులు ఉండవన్నమాట, అంటే చాలా పేదరికంలో ఉన్నట్లుగా ఉంటారు, ఖాళీగా ఉంటుంది ఇల్లు. అప్పుడు వాళ్ళు వస్తూనే ఇంట్లో కావాల్సిన సామాన్లన్నీ కూడా తెచ్చి పెడతారు. అప్పుడు ఆ గురుపత్ని అంటే యామునాచార్యుల వారి యొక్క భార్య, ఎంత ముద్దుగా ఉన్నారు ఇద్దరు, లోపలికి రండి, ఏమైనా తినేళ్ళండి అంటారు. అప్పుడు వాళ్ళు చెప్తారు, లేదు లేదు, మీ ఆయన చాలా కోపిష్టి, మా ఇద్దరిని వీపు మీద బాగా కొట్టారు అంటారనమాట. అప్పుడు ఆవిడ అంటుంది, అయ్యో ఎందుకు కొట్టారు, ఎందుకు, మీరేం చేశారు అని. అప్పుడు వాళ్ళు చెప్తారు, లేదు మేము ఏమీ పనులు చేయలేదంట, ఎవరెవరి చేతో చేయిస్తున్నామంట కానీ మేము మాత్రం చేయట్లేదంట అని. అందుకని మేమే తెచ్చాము సామాన్లు, అన్నీ మేమే పెట్టేస్తున్నాం ఇక్కడ, ఎవరి చేత చేయించట్లేదు, ఎప్పుడు ఏం చేయాలన్నా మేమే చేస్తాం, మా పని అయిపోయింది, మేము వెళ్తున్నాము, మీ ఆయన వచ్చిన తర్వాత చెప్పండి ఆయనకి, మేమే ఇవన్నీ చేసి వెళ్ళాము అని. అప్పుడు ఆమెకి బాగా కోపం వస్తుంది, అసలు ఎందుకు ఇంత చిన్న పిల్లల్ని ఇలా కొట్టారు అని ఆయన రానిండి అడుగుదామని ఆవిడ వెయిట్ చేస్తూ ఉంటుంది. అప్పుడు యామునాచార్య వారి ఇంటికి వస్తారు. అప్పుడు ఆవిడ అంటుంది ఆయనతో, ఏమండి మీరు చేసింది కరెక్ట్ కాదు కదా అని, చిన్న చిన్న పిల్లల్ని అలా కొడతారా ఎవరైనా. అప్పుడు ఆయన అంటారు, అదేంటి నేను ఎవరిని కొట్టాను అని, చాలా ముద్దుగా ఉన్నారు వాళ్ళని మీరే కొట్టారంట కదా అంటుంది. లేదు అసలు ముద్దుగా ఉన్నావు అంటున్నావు, నేనెందుకు కొడతాను వాళ్ళని ఆయన అంటారనమాట. అప్పుడు ఆవిడ చెప్తుంది, వెళ్లే ముందు కూడా వాళ్ళకు విషయం చెప్పారు, వారికి ఏదైతే ఒక పని అప్పచెప్పారు, అంటే వాళ్ళకి ఏదైతే ఒక పని ఉందో దాన్ని వాళ్ళే చేస్తారు కానీ వేరే వాళ్ళకి అప్పచెప్పారంట అని వెళ్తూ వెళ్తూ ఈ మాట అన్నారని చెప్తుంది. ఇప్పుడు ఆయనకు అర్థమవుతుంది అనమాట, ఆ శ్లోకాలకు ఏవైతే నేను అర్థాలు రాసి ఆ భాష్యాన్ని మార్చి రాశానో దానివల్ల ఇదంతా జరిగింది, స్వయంగా భగవంతుడే అన్ని యోగక్షేమాలు, అందరి యోగక్షేమాలు చూస్తారు అనే ఆ శ్లోకాలకి సరైన అర్థం రాస్తారనమాట. ఇక్కడ మనం చూస్తే సుధామ, ఆయనకు కావలసినవి ఆయనేమో ఈయన యొక్క సాంగత్యాన్ని కోరుకుంటున్నారు, అది ఇచ్చారు. ఆయనకి అవసరమైనవి కూడా భగవంతుడు ఆల్రెడీ అరేంజ్ చేసేసారు. ఇట్లా మనం చూడవచ్చు. అలాగే 9.23లో కూడా ఇక్కడ ఏం చెప్తున్నారంటే, ఏప్యన్య దేవత భక్త యజంతే శ్రద్ధయాన్వితాః తేపి మామేవ కౌంతేయ యజంత్య విధిపూర్వకం. ఎవరి దగ్గర అయితే బుక్స్ ఉన్నాయో వాళ్ళు ఓపెన్ చేసి చూసుకోవచ్చు. ఓ కుంతీపుత్ర, ఇతర దేవతలకు భక్తులై వారిని శ్రద్ధతో పూజించేవారు నిజానికి నన్నే పూజిస్తున్నారు, కానీ వారు అది తప్పు మార్గంలో చేస్తారు. యజంత్య అవిధి పూర్వకం, వాళ్ళు చేస్తున్నారు కానీ అవిధి పూర్వకంగా, అంటే సరైన పద్ధతి కాకుండా చేస్తున్నారు అని. అంటే ఎవరికి ఏది చేసినా కూడా భగవంతునికే చెందుతుంది మనకి చెప్తూ ఉంటారు కదా, అందుకే మనం కూడా అంటూ ఉంటాం, సర్వదేవ నమస్కృత్యం కేశవం ప్రతిగచ్చతి. కానీ కేశవం ప్రతిగచ్చతి అనేది సరైందే, కానీ ఇక్కడ రెండో లైన్లో ఏముంది,
యజంతి అవిధి పూర్వకం అంటే మనం వేరే దేవతలకు నమస్కారం పెడితే అది కేశవునికి చేరుతుంది, కానీ అదంతా కూడా అవిధి పూర్వకంగా అంటే సరైన పద్ధతిలో జరగట్లేదు. వారికి ఆ శక్తి కూడా నేనే ఇస్తున్నాను మనం ఇంతకు ముందు కూడా చూసాము. అలా అని వాళ్ళని గౌరవించకుండా ఉండకూడదు. ఎలా అయితే ఒక పిఎం ఉంటే పిఎంకి ఇచ్చే రెస్పెక్ట్, అలాగే మినిస్టర్స్కి ఇచ్చే రెస్పెక్ట్, అట్లా ఎవరికి ఇచ్చే రెస్పెక్ట్ వాళ్ళకి ఇవ్వాలి. అందుకే మనం కూడా భగవంతుని చేరుకోవాలి అంటే లేకపోతే చాలా మార్గాలు ఉంటాయి, కాబట్టి వాటిల్లో కూడా మనం ఉత్తమమైనది ఎంచుకోవాలి. ఇప్పుడు ట్రైన్లో ఫస్ట్ ఏసీ, సెకండ్ ఏసీ అని, థర్డ్ ఏసీ అని, స్లీపర్ అని, జనరల్ అని ఇట్లా ఉంటూ ఉంటాయి కదా, అట్లా ఎవరి శ్రద్ధ వాళ్ళది అన్నట్లుగా చెప్తున్నాడు. యాంతి దేవవ్రతా దేవాన్ పితॄన్ యాంతి పితృవ్రతాః భూతాని యాంతి భూతేజ్య యాంతి మధ్యాజినోపి మాం. దేవతలను పూజించేవారు దేవతల యందు జన్మిస్తారు, పితృదేవతలను ఆరాధించేవారు పితృలోకాలకు వెళ్తారు. అంటే సత్వగుణంలో ఉండేవాళ్ళు దేవి దేవతల పూజలు చేస్తూ ఉంటారనమాట. వాళ్ళేమో ఆ స్వర్గలోకాలకి దేవి దేవతల లోకాలకి చేరుకుంటారు. రజోగుణంలో ఉండేవాళ్ళు యక్షులు అని చెప్తారు కదా, వాళ్ళకి, మనుషులకి, రాక్షసులకి, ఇటువంటి వాళ్ళకి పూజలు చేస్తారు. వాళ్ళు వాళ్ళ యొక్క లోకానికి, లేకపోతే మళ్ళీ తిరిగి ఈ మానవ లోకంలో ఒక మనిషిగానో జంతువుగానో ఈ భూలోకంలో జన్మిస్తూ ఉంటారు. అలాగే భూత ప్రేతాలను అర్చించేవారు అలాంటి వాటిలో పుడతారు. తమో గుణంలో ఉండే వాళ్ళు ఏం చేస్తూ ఉంటారు, భూత ప్రేత పిశాచాలను పూజిస్తూ ఉంటారు. వాళ్ళేమో అధమ లోకాలకి, అటువంటి లోకాలకే వెళ్తూ ఉంటారు. నా భక్తులు నన్నే చేరుకుంటారు. కానీ భగవంతుని పూజించేవారు ఈ 3 గుణాలకి అతీతంగా, అంటే విశుద్ధ సత్వం అంటే నిర్గుణత్వం, ఈ సత్వ రజస్తమో గుణాల కంటే కూడా పైనకి వెళ్ళిన వాళ్ళు అట్లా చెప్తున్నారు, వాళ్ళు భగవంతుని యొక్క లోకానికి చేరుకుంటారు. భక్తి చాలా సరళమైందని చెప్తున్నారు. పత్రం పుష్పం ఫలం తోయం యో మే భక్త్యా ప్రయచ్చతి తదహం భక్త్యుపహృతం అశ్నామి ప్రయతాత్మనః. నాకు స్వచ్ఛమైన మనస్సు గల నా భక్తుడు ప్రేమతో భక్తితో ఆకు గాని, పువ్వు గాని, పండు గాని లేదా జలమునైనా గాని సమర్పిస్తే దాన్ని నేను సంతోషంగా స్వీకరిస్తానని భగవంతుడు చూడండి మనకి ఎంత చాలా సింపుల్ చేసేస్తారన్నమాట భక్తిని. మనకి అంత ముందు కూడా చెప్పారు, భగవంతుడికి అర్పించకుండా మనం ఏదైనా స్వీకరించామంటే అదేమవుతుంది, పాపం భుజించినట్లు అవుతుంది. మనం 3వ అధ్యాయంలో చూసాం. మరి భగవంతుడికి మనం ఎటువంటి సమర్పించాలి, పత్రం, పుష్పం, ఫలం, తోయం. అలాగే ముందు కూడా ఏం చెప్తున్నారు, పత్రం అంటే భగవంతుడికి చాలా ప్రియమైనది ఏంటి అంటే తులసి ఆకు. మనం చూస్తాం తులాభారం అప్పుడు ఎన్ని బంగారు ఆభరణాలు ఎంత చూసినా కూడా భగవంతుడు తూగడు. ఒక్క తులసి దళాన్ని రుక్మిణీదేవి అలా ప్రేమతో సమర్పించగానే ఆయన తూగిపోతారనమాట. కాబట్టి భగవంతుడు ప్రేమకి ఒక చిన్న ఆకుకి లొంగిపోయారనమాట. అట్లా ఉంటుంది ఆయన యొక్క ఇచ్చే కరుణ. అలాగే ఇక్కడ ఏం చెప్తున్నారు, 2 చోట్ల భక్తి భక్తి భక్త్యా భక్త్యు అంటే 2 చోట్ల మనం అర్పించేది భక్తితో ఉండాలి, అలాగే మనము భక్తినే ఆయనకి అర్పిస్తూ ఉండాలి. అటువంటి వాటిని నేను స్వీకరిస్తాను అని చెప్తున్నారు. అందుకే మనకి బ్రహ్మసమితులు చెప్తారు, అంగాని యస్య సకలేంద్రియ వృత్తి మంతి పశ్యంతి పాంతి కలయంతి చిరంజగంతి ఆనంద చిన్మయ సదుజ్వల విగ్రహస్య గోవిందమాది పురుషం తమహం భజామి అని. అంటే అంగాని యస్య సకలేంద్రియ వృత్తి మంతి అంటే మనకేమో నోటితోనే తినాలి, కళ్ళతోనే చూడాలి, కానీ భగవంతుడికి అలా కాదంట. బ్రహ్మదేవుడు చెప్తున్నారు, అంగాని యస్య సకలేంద్రియ అంటే ఒక అంగము సకలేంద్రియ, ఏ ఇంద్రియం యొక్క పనైనా చేస్తుంది. అంటే కళ్ళతో ఆయన వినగలరు, కళ్ళతో తినగలరు, ఇట్లా ఏమైనా చేయగలరు అనమాట. భగవంతుని యొక్క అన్ని ఇంద్రియాలు ఏ ఇంద్రియమైనా కూడా ఏ ఒక్క పనైనా చేస్తుంది. వాట్ ఆర్ ద థింగ్స్ టు బి ఆఫర్ టు కృష్ణ? భగవంతునికి పత్రం, పుష్పం, ఫలం, తోయం. తోయం అంటే అక్కడికి మన దగ్గర ఏవీ లేకపోతే వాటర్ ఇచ్చినా కూడా ఆయన మన ప్రేమతో మనం ఇస్తే స్వీకరిస్తాను అని చెప్తున్నారు. అందుకే మనం చూస్తాము, అటుకులు ఇచ్చారు ఎవరు, సుధామ. అలాగే ఫ్రూట్స్ ఇచ్చారు అంటే పండ్లు, శబరి. ఆఖరికి ఒక పుష్పం ఇచ్చారు గజేంద్రుడు. వాళ్ళని ఎంత కరుణతో వాళ్ళందరినీ కూడా ఆయన అనుగ్రహించారన్నమాట. యత్కరోషి యదశ్నాసి యజ్జుహోషి తదాసి యత్ తపస్యసి కౌంతేయ తత్ కురుష్వ మదర్పణం. ఓ కుంతిపుత్రుడా, నీవు ఏ పని చేసినా, ఏది తిన్నా, యజ్ఞంలో అగ్నికి ఏది సమర్పించినా, ఏది దానం ఇచ్చినా, మరియు
ఏ తపస్సు ఆచరించినా వాటిని నాకు సమర్పించి చేయుము. మనం ఏం చేసినా, ఏం తిన్నా, ఏ కర్మ చేసినా కూడా భగవంతుని తలుచుకుంటూ, మనం 8వ అధ్యాయంలో కూడా నేను చూసాము, తస్మాత్ సర్వేషు కాలేషు మాం అనుస్మరయుధ్యచ. నువ్వు ఎల్లప్పుడూ నన్ను స్మరిస్తూ చేయమంటున్నారు. ఇక్కడ కూడా ఏంటి, ఇదంతా నువ్వే ఇచ్చింది, నేను తీసుకుంటున్నాను అని మనం సమర్పణ భావంతో, అంటే మనము ఆయనకి ఆ ఆ, ఏమంటారు దాన్ని, మనం సహాయం చేస్తే వాళ్ళకి మళ్ళీ ఇచ్చేదాన్ని. ధన్యవాదాలు చెప్పుకుంటూ మనం భగవంతుని తలుస్తూ భగవంతుడికి సమర్పించి చేయాలని చెప్తున్నారు. వాటి వల్ల మనకి ఎటువంటి దోషాలు చుట్టుకోవు. అప్పుడు అది ఏమవుతుంది, కర్మ వికర్మ అకర్మలో ఏమవుతుంది, అది అకర్మ. కాబట్టి మనం భగవంతు ప్రీత్యర్థం చేస్తున్నాము, అది అకర్మ అవుతుంది. మరి భగవంతునికి పక్షపాతం ఉందా? చాలా మంది అంటూ ఉంటారు కదా, సమోహం సర్వభూతేషు నమే ద్వేషోస్తి న ప్రియ ఏ భజంతి తు మాం భక్త్యా మైతే తేషు చాప్యహం. నేను ఎవరి పట్ల పక్షపాతం కానీ లేదా విరోధ భావంతో కానీ ఉండను. సర్వ ప్రాణుల యందు సమత్వ బుద్ధితో ఉంటాను. కానీ ప్రేమతో నన్ను ఆరాధించే భక్తులు నా యందే నివసిస్తారు, మరియు నేను వారి యందు నివసిస్తాను. ఏ భజంతి తు మాం భక్త్యా అంటే ఎవరైతే భక్తితో సేవన చేస్తారో వారంటే నాకు చాలా ఇష్టమైన వాళ్ళు, నాకు చాలా ప్రియమైన వాళ్ళు అని చెప్తున్నారు. ఎందుకు, ఎగ్జాంపుల్గా ఒక టీచర్ ఉన్నారు, క్లాస్ రూమ్లో ఉన్న అందరికీ ఒకే రకంగా చదువు చెప్తారు. దాన్ని ఎవరైతే శ్రద్ధగా విని తీసుకుంటున్నారో వాళ్ళకి అది అర్థమవుతుంది, శ్రద్ధగా వినకపోతే వారికి అర్థం కాదు. ఆయన మాత్రం సమానంగానే చెప్తున్నారు. అలాగే భగవంతుని ద్వారా వానదేవుడు అన్ని చోట్ల వర్షాన్ని, అంటే కొండల మీద కురిపిస్తాడు, నగరంలోనూ కురిపిస్తాడు. నగరంలో ఉన్న వారికి అది అవసరము, అట్లా అని చెప్పి కొండల మీద కురిపించకుండా ఉండడు, అక్కడ కూడా కురిపిస్తూ ఉంటాడు. ఆయనకి వ్యత్యాసం అంటూ ఏమీ లేదు, అన్ని చోట్ల ఆయన సమానంగానే వ్యవహరిస్తూ ఉంటారు. కానీ అది ఎవరైతే దాన్ని అర్థం చేసుకుని వాళ్ళు దాన్ని భగవంతుని పట్ల శ్రద్ధను కలిగి ఉన్నారో వాళ్ళకి మాత్రం అర్థమవుతుంది, వాళ్ళు భగవంతుని పట్ల ఆరాధనతో ఉంటారు. అటువంటి వాళ్ళు భగవంతుడికి చాలా ప్రియమైన వాళ్ళు అని ఇక్కడ చెప్తున్నారు. అలాగే 9.30వ శ్లోకంలో చెప్తున్నారు, ఎందుకంటే 30వ శ్లోకం మనం చూస్తేనే ఈ 31వ శ్లోకం కొంచెం ఇంకా అర్థమవుతుంది. అపి చేత్ సుదురాచారో భజతే మామనన్యభాక్ సాధురేవ సమంతవ్యః సమ్యక్ వ్యవసితో హి సహా. అత్యంత హేయమైన కార్యము చేసినప్పటికీ, అంటే చేయరాని పనులు చేసిన వాళ్ళు ఎవరైనా సరే, అటువంటి వాడు భక్తియుత సేవలో నియుక్తుడై ఉంటే తన సంకల్పంతో సక్రమంగా నెలకొన్న కారణంగా అతన్ని సాధువుగానే పరిగణించాలి. అంటే అతను పాపమైన కార్యాలు చేసిన పాపాత్ముడే అయి ఉండొచ్చు, కానీ ఎప్పుడైతే భక్తియుత సేవలోకి వస్తాడో అతన్ని శుద్ధ భక్తుడిగానే చూడాలి అని చెప్తున్నారు. క్షిప్రం భవతి ధర్మాత్మ శాశ్వచ్ఛాంతిం నిగచ్చతి కౌంతేయ ప్రతిజానీహి నమే భక్త ప్రణశ్యతి. అంటే ఎప్పుడైతే వాళ్ళ యొక్క తప్పులు తెలుసుకున్నారో వాళ్ళు ఇంకా తప్పులు చేయకుండా ఉంటూ భక్తుడిగా మారిపోయిన తర్వాత వాళ్ళకి భగవంతుడే ఇక్కడ అభయం ఇస్తున్నారు. త్వరితగతిన వారు ధర్మాత్ములుగా అవుతారు మరియు శాశ్వతమైన శాంతిని పొందుతారు. ఓ కుంతిపుత్రుడా, నా భక్తుడు ఎన్నటికీ నష్టమునకు గురికాడు అని ధైర్యంగా ప్రకటించు. అంటే త్వరితగతినే వాళ్ళు ధర్మాత్ములు కూడా అవుతారు. అంటే పై స్థాయికి ఎవరైతే చేరుకుంటారో వాళ్ళు భక్తుడిగా మారిపోయిన తర్వాత వాళ్ళు చెడిపోయే ప్రసక్తే లేదని చెప్తున్నారు. ఓ అర్జున, ఇది లోకమంతా కూడా చాటి చెప్పని చెప్తున్నారు. ఏమని, నా భక్తులు ఎన్నడూ కూడా నశించరు అని. వాళ్ళు ఎప్పుడు కూడా కరెక్ట్గానే ఉంటారు అని కృష్ణ పరమాత్మే అర్జునుని చెప్పమంటున్నారు. ఎందుకు, ఒక్కొక్కసారి భగవంతుడు చెప్పిన మాట దాటవచ్చు, అంటే ఆయన మాట తప్పవచ్చు, కానీ భక్తుడి మాటకు మాత్రం కట్టుబడి ఉంటాడు. మనం అది చాలా సందర్భాల్లో చూసుంటాం, మీ అందరికీ కూడా చాలా ఉదాహరణలు తెలుసు. ఆఖరికి భీష్ముడు కూడా ఆయన యొక్క భక్తుడు, చెప్తారు కదా, ఈరోజు నేను కృష్ణ భగవానుడి చేత ఆయుధం పట్టిస్తాను అని. ఆయనేమో ఆయుధం పట్టనని చెప్పాడు యుద్ధంలో, కానీ ఆయన ఆయుధం పట్టిస్తాను అని చెప్పారు. కాబట్టి భక్తుడి యొక్క మాటని గౌరవించాలి కదా. అందుకు విపరీతంగా వస్తున్న బాణాలని అర్జునుడు ఎదుర్కొంటూ ఆయన ఒక శరీరం మీద గాయాలవుతూ ఉంటే అది చూడలేక, అంటే ఈ పక్కన అర్జునుడు కూడా భక్తుడే, ఆ పక్కన భీష్ముడు కూడా భక్తుడే. అర్జునుడి పట్ల భక్తి భావంతో, అంటే ఆయన ఆ భక్తుడు కాబట్టి అది చూసి ఆయన క్షమించలేక, అట్లాగే ఆల్రెడీ భీష్ముడు చెప్పుకున్నాడు కదా,
నేను ఆయుధం పట్టిస్తానని ఆయన మాట నెరవేర్చడానికి కూడా ఆయన మాటను తప్పుతూ ఆ రథచక్రాన్ని తీసుకుని భీష్ముడి మీదకి వెళ్తారనమాట. అట్లా భగవంతుడు చెప్పినా కూడా అది మాట తప్పవచ్చేమో కానీ భక్తుడు చెప్తే నేను మాట తప్పను అని. అందుకే ఇక్కడ ప్రహ్లాదుని కూడా మనకి ఎగ్జాంపుల్గా చూపిస్తున్నారు. ఆయన ఇక్కడ చెప్తూ ఉంటారు కదా, హిరణ్యకశిపుడు అంటూ ఉంటారు, ఎక్కడ నీ శ్రీహరి, ఎక్కడ నీ శ్రీహరి, అందులో ఉన్నాడా, ఇందులో ఉన్నాడా, రమ్మని బయటికి అంటూ ఈ స్తంభంలో కూడా ఉన్నాడని అడుగుతాడు. అందుగలడు ఇందులేడని సందేహం వలదు, ఎందెందు వెతికినా అందందే కలడు అని ప్రహ్లాద్ మహారాజ్ చెప్తారనమాట. మరి ఈ స్తంభంలో కూడా ఉన్నాడంటే ఉన్నాడని చెప్తారనమాట. వెంటనే ఆ స్తంభాన్ని పగలగొట్టడం, అప్పుడే భగవానుడు ఎదురు చూస్తూ ఉంటారంట, నా భక్తుడు ఎక్కడున్నాడని చెప్తాడో, కాబట్టి అక్కడి నుంచి నేను బయటకు రావాలి అని. ప్రహ్లాదుడు అలా స్తంభంలో ఉన్నాడు అని చెప్పగానే అక్కడి నుంచి బయటకు వచ్చి ఆ హిరణ్యకశిపుని వధిస్తారనమాట. కాబట్టి భక్తుడి యొక్క మాట మాత్రం తప్పనీయడు భగవంతుడు. అందుకే ఇక్కడ, ఓ అర్జున, నువ్వు చెప్పు, లోకానికి చాటి చెప్పు, ధైర్యంగా ప్రకటించు, నా భక్తుడు ఎన్నటికీ కూడా నష్టం అనేది అతనికి లేదు. ఎందుకు లేదు? అందరూ అంటూ ఉంటారు, నువ్వు ఎందుకు అన్ని కష్టాలు పడుతున్నావు ప్రహ్లాద, మీ నాన్న చెప్పింది వినొచ్చు కదా, ఎందుకు నీకు ఇంత చిన్న వయసులో అన్ని కష్టాలు అని. ఆయన అసలు వాటిని కష్టమనే భావించలేదు. ఆయన భౌతిక శరీరానికి జరుగుతున్న వాటిని ఆయన పట్టించుకోలేదు. భగవంతుడు ఉన్నాడు, నన్ను కాపాడుతాడు అనే నమ్మకంతో ఆయన ఉన్నారన్నమాట. అందుకే అన్నమాచార్య కూడా పాడుతూ ఉంటారు, ఏ పురాణమున ఎంత వెతకినా శ్రీపతి దాసుడు చెడడెన్నడును అని చెప్తారనమాట. అలాగే శరణాగతి పొందితే ఎప్పటికీ కూడా మనకి ఇబ్బంది కలగదు అనేది ఇక్కడ చెప్తూ ఉన్నారు. కాబట్టి ప్రతి ఒక్కళ్ళు మనకి భగవంతుణ్ణి శరణు వేడొచ్చు. ఇందులో కొన్ని, మాంహి పార్థవ్యపాశ్రిత్య ఏపి స్యుపాపయోనయః స్త్రియో వైశ్యాస్తథా శూద్రాః తేపి యాంతి పరాం గతిం. ఓ పృథాతనయ, నన్ను ఆశ్రయించిన వాళ్ళు ఎవరైనా సరే, వాళ్ళు పాపజన్ములు కానీ, స్త్రీలు కానీ, వైశ్యులు కానీ, శూద్రులు కానీ పరమశాంతిని పొందుతారు. ఇక్కడ మనకు అందుకే అంటే చెప్తూ ఉంటారు, అంటే మేము తక్కువ జాతి అని ఏదేదో కొంతమంది అనుకుంటూ ఉంటారు, లేకపోతే కొంతమంది అంటూ ఉంటారు. ఈ జన్మ, జాతి, కులము, లింగభేదం లేకుండా సమాజం అసహించుకునేవారైనా నన్ను శరణు పొందిన వారంతా పరమపదాన్ని పొందుతారు. ఎగ్జాంపుల్, ఈయన పేరు హరిదాస ఠాకూర్. ఈయన ఒక మహమ్మదీయుడు అనమాట. ఎప్పుడైతే ఆ మహమ్మదీయుడు ఇట్లా కృష్ణ భక్తిలోకి వచ్చి కృష్ణుని యొక్క నామాన్ని ప్రతిరోజు 3 లక్షల సార్లు నామాలను జపిస్తూ ఉన్నాడు, అది చూసిన వాళ్ళ యొక్క మహమ్మదీయులు కొంతమంది ఈయన మీద కక్ష కట్టి ఆయన దగ్గరకు ఒక వేషను పంపిస్తారు, అతన్ని చెలింపజేసేలాగా చెయ్యి అని. సరే అని ఆ వేష వస్తుంది, ఆయన్ని ఇబ్బంది కలిగిద్దామని ప్రయత్నం చేస్తూ ఉంటుంది. ఆయన, అమ్మ సరే, నీ కోరిక నేను తీరుస్తాను, కొంతసేపు వెయిట్ చెయ్యి, నా యొక్క జపం పూర్తవగానే నీ కోరిక నేను తీరుస్తాను అని. ఆయన ఎంతసేపు చేసినా కూడా ఆయన జపం పూర్తవదు. ఆయన ఆఖరికి ప్రతిరోజు కూడా మహా అయితే 2 గంటలు ఆ తినడం కానీ, లేకపోతే ఆ తాగడం కానీ, పడుకోవడం కానీ, ఓన్లీ 2 గంటల సమయం మాత్రమే ఉండేది ఆయనకి. అలా ఆయన జపం చేస్తూనే ఉంటారు, ఈవిడ ఎదురు చూస్తూనే ఉంటారు. అట్లా రోజులు గడిచిపోతూనే ఉంటాయి, ఆయన జపం అవ్వదు, ఆవిడ కోరిక తీరదు. ఇంకా ఆవిడ కూడా ఏంటంటే, ఇదంతా కష్టమని ఆవిడ చెప్తారు, నాకు కూడా ఒకటి జపమాల ఇవ్వండి, నేను కూడా మీరు చేసే మంత్రం చేస్తాను అంటే ఆవిడ కూడా మంత్రోపదేశం చేసి ఆ జపమాల ఇస్తారు. ఆవిడ కూడా గొప్ప భక్తురాలు అయిపోతుంది. కాబట్టి ఎటువంటి స్త్రీలైనా, వైశ్యులైనా, శూద్రులైనా, అంటే వాళ్ళకి కులము, జాతి, మతము ఇటువంటివి ఏమీ లేవు. అటువంటి వాళ్ళు భగవంతుని కనుక ఆశ్రయిస్తే వాళ్ళు పరమపదాన్ని పొందుతారు అని ఇక్కడ చెప్తున్నారు. మన్మనాభవ మద్భక్తో మధ్యాజీ మాం నమస్కురు మామే వైశ్యసి యుక్త్వైవం ఆత్మానం మత్పరాయణః. ఇది ఒక అత్యుత్తమ సారం అనేది ఇక్కడ మనం చూస్తున్నాము. హరే కృష్ణ. ఇక్కడ భగవంతుడే చెప్తున్నారు, నీ మనస్సును ఎల్లప్పుడూ నన్నే స్మరించడంలో నిమగ్నం చేయము, నా పట్ల భక్తితో ఉండుము, నన్ను ఆరాధించుము, మరియు నాకు ప్రణామములు అర్పించుము. పూర్తిగా నాయందే లగ్నం చెంది పిదప నీవు తప్పకుండా నన్ను చేరుకుంటావు. ఇందా చెప్పారు కదా, ఏ కులమైనా పర్లేదు, ఏ వర్ణమైనా పర్లేదు, ఏ జాతి ఎటువంటి వాళ్ళైనా పర్లేదు, ఏ లింగమైనా పర్లేదు, ఎప్పుడు కూడా భగవంతుణ్ణి, ఇది చాలా ఇంపార్టెంట్ శ్లోకం అనమాట,
ఎల్లప్పుడూ కూడా అంటే మన్మనాభవ మద్భక్తో, నువ్వు నాకు భక్తుడిగా ఉంటూ నన్ను పూజిస్తూ ఉండు. మధ్యాజీమాం నమస్కురు, నాకు నమస్కారాలు పెడుతూ ఉండు. మామే వైశ్యసి యుక్త వైవం, నువ్వు నన్ను చేరుకుంటావు అలా చేస్తూ ఉంటే. ఆత్మానం మత్పరాయణ, ఎల్లప్పుడూ ఆత్మలోనే నా గురించే నువ్వు ఆలోచిస్తూ ఉండు. మనం కూడా చూడొచ్చు, ఎవరైనా మనల్ని ప్రేమిస్తున్నారంటే మన నుంచి వాళ్ళు కూడా ప్రేమ కోరుకుంటారు. తల్లిదండ్రులు మనల్ని ప్రేమిస్తారు, అలాగే మన నుంచి వాళ్ళు ప్రేమ కోరుకుంటారు. సపోజ్ మనకి ఏదైనా ఆరోగ్యం బాగోలేదు, చిన్నప్పుడు మనకి చాలా చాలా సేవలు చేసి ఉంటారు వాళ్ళు. రాత్రి పగలనే తేడా లేకుండా మనకి జ్వరం బాగా విపరీతంగా జ్వరం వచ్చింది తగ్గాలని చూస్తూ ఉంటారు వాళ్ళు నిద్ర మానుకొని. అట్లాగే పెద్ద అయిన తర్వాత వాళ్ళు ఆ స్టేజ్లోకి వెళ్ళిపోతారు. వాళ్ళు ఏదైనా జ్వరం వస్తే వాళ్ళు కదలలేని స్థితిలో ఉండిపోవచ్చు. అప్పుడు మన నుంచి వాళ్ళు కూడా ప్రేమ కోరుకుంటారు. ఏదో ఇచ్చారని కాదనమాట. మనకి చక్కగా వాళ్ళు ప్రేమను పంచారు, అలాగే ప్రేమను కూడా కోరుకుంటూ ఉంటారు. అలాగే భగవంతుడు మనల్ని ప్రేమిస్తున్నారు, అలాగే మన నుంచి కూడా అతను ప్రేమను కోరుకుంటున్నారు. కాబట్టి మనం దీన్ని బట్టి అర్థం చేసుకోవాలి, భగవంతుడికి మనం అంటే చాలా చాలా ఇష్టము, చాలా చాలా ప్రేమ. కాబట్టి మనం కూడా భగవంతుని యొక్క ప్రేమను పొందగలడం, భగవంతునికి ప్రేమను ఇవ్వడం, ఇదే మన యొక్క పరిపూర్ణమైన జీవితం. ఇది చూడండి, మనకి ఈ 18 అధ్యాయాలలో 9వ అధ్యాయం లాస్ట్లో ఈ శ్లోకం చెప్పారు. అంటే సగం భగవద్గీత కంప్లీట్ అయ్యింది. ఇప్పుడు భగవంతుడు పూర్తిగా ఏమేం చేయాలో ఇక్కడ చెప్తున్నారు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. మీరందరూ కూడా అన్మ్యూట్ చేసుకున్న నాతో పాటు చెప్పండి. హరే కృష్ణ హరే హరే కృష్ణ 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 హరే కృష్ణ హరే కృష్ణ హరే రామ రామ హరే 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 రామ హరే హరే కృష్ణ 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 హరే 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 రామ హరే రామ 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 హరే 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 రామ హరే కృష్ణ హరే కృష్ణ హరే కృష్ణ కృష్ణ హరే హరే రామ రామ హరే హరే రామ రామ హరే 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 కృష్ణ హరే కృష్ణ రామ కృష్ణ హరే కృష్ణ రామ హరే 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 అందరికీ మనం ఈరోజు ఈ యొక్క అధ్యాయం మనం ఏం చూడాలి, ముఖ్యంగా స్టార్టింగ్ లో చెప్పారు భగవంతుడు అసూయ వద్దు, వినయంగా ఉండాలి. దేవుడు చాలా గొప్పవాడు, ఎంతో గొప్పవాడు. ఎందుకు? ఈ భౌతిక లోకాలకి, ఆధ్యాత్మిక లోకాలకి సర్వము ఆయనే అధిపతి. అన్నింటిలోకి భక్తి యోగం అంటే భగవంతునికి శరణాగతి పొందేవాడు నిజమైన మహాత్ముడు. అలాగే కృష్ణుడికి మనం భక్తితో ఏది సమర్పించినా కూడా ఆయన ఖచ్చితంగా దానిని నేను స్వీకరిస్తాను అని చెప్పడం జరిగింది. అలాగే చెప్పారు కదా, భగవంతుడు క్షమిస్తాడు, మనం చేసిన తప్పులన్నింటినీ కూడా క్షమిస్తాడు. ఎప్పుడైతే మనము మళ్ళీ ఆ తప్పులు చేయకుండా భగవంతుని పట్ల మనం క్షమాపణ కోరి, అంటే మనం ఈ యొక్క ఇప్పటివరకు చేసిన తప్పులకి నన్ను క్షమించు స్వామి, నేను ఇంకా ఎప్పుడు కూడా అలాంటి తప్పులు చేయను, నేను నీకు శరణాగతి అవుతున్నాను అని మనం ఎప్పుడైతే అనుకుంటామో, ఎప్పుడైతే అలా మొదలు పెడతాం మన జీవితాన్ని, అప్పుడు భగవంతుడు క్షమిస్తారు. అలాగే శుద్ధ భక్తుడు కావడానికి ఎటువంటి అంటే లింగ భేదము అటువంటివి అవసరం లేదు. అలాగే లాస్ట్కి ఆయన్నే పూజించాలి, ఆయనకి నమస్కరిస్తూ ఉండాలి అనేవి, ఇలా కొన్ని లక్షణాలు అనేవి చెప్పడం జరిగింది. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యో చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో అందరికీ నమః. ధన్యవాదాలు. హరి బోల్ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. ధన్యవాద్. ప్రణామములు ప్రభుజీ.